ད་ཐོག་མ། 먼저 ད་རེས་བཀའ་བརྒྱུད་སྨོན་ལམ་ཐེངས་ 이번 བཀའ་བརྒྱུད་སྨོན་ལམ་ 39པ། 제39회 བཀའ་བརྒྱུད་སྨོན་ལམ་ དེའི་ཐོག་ལ་ཡང་ཆིབས་བསྒྱུར་གནང་བའི་གི་ 오신 རྒྱལ་བའི་བོན་གྱི་རྒྱལ་ཚབ་ཆེན་པོ། རྒྱལ་ཚབ་ཆེན་པོ། དྲུང་། དྲུང་། གོ་ཤྲི། གོ་ཤྲི། རྒྱལ་ཚབ་རིན་པོ་ཆེ་를 위시해서 བླ་སྤྲུལ་དགེ་བའི་བཤེས་གཉེན་རྣམ་པ་དང་། 여러 བླ་མ་སྤྲུལ་སྐུ། དགེ་འདུན་འདུས་པ་རྒྱ་མཚོ། 스님들 또 스님들 ཕོ་མོ་ཡོངས་རྫོགས་པ་དང་བཅས་པ། 제가자 모두 모인 여러분들 모두에게 먼저 འཚམས་འདྲི་བཀྲ་ཤིས་བདེ་ལེགས་ཞུ་བ་ཡིན། 인사를 드립니다. ད་དེ་ནས་ཡང་། ད་བཀའ་བརྒྱུད་སྨོན་ལམ་ཆེན་མོ་འདི། 자, 지금 བཀའ་བརྒྱུད་སྨོན་ལམ། 1980 གྲངས་ནང་ལོགས་ལ་ཡ། 1980년대 སྐྱབས་རྗེ་ཀ་ལུ་རིན་པོ་ཆེ། སྐྱབས་རྗེ་ཀ་ལུ་རིན་པོ་ཆེ께서 그 전생에 ཀ་ལུ་རིན་པོ་ཆེ 마찬가지고 སྐྱབས་རྗེ་བོ་ཀ་རིན་པོ་ཆེ 돌아가신 분 두 분이서 생각을 마음을 일으키셔서 상주의 སྨོན་ལམ 제일 먼저 10만 번 보현 행원품을 독송하는 그러한 업적을 남겼습니다. 점차적으로 སྐྱབས་རྗེ་བོ་ཀ་རིན་པོ་ཆེ의 마음과 기원에 의해서 또다시 그런 བཀའ་བརྒྱུད་སྨོན་ལམ이 이렇게 번성이 된 것을 여러분들 다 아실 것입니다. 그 이후로 계속 발전해서 བཀའ་བརྒྱུད་སྨོན་ལམ་ཆེན་མོ라고 이렇게 이름 붙이고 우리가 지금 알고 있듯이 어떤 종파적인 차별 없이 모두가 모여서 기도하는 특히 བཀའ་བརྒྱུད་པའི 스님들과 또 재가자들, 우바세 우바이 이분들이 다 모여서 우리가 모여서 བཀའ་བརྒྱུད་སྨོན་ལམ을 했습니다. 이전에 역사적으로 생각해 보면 རྒྱལ་དབང་ཀརྨ་པ 제7대 ཀརྨ་པ་ཆོས་གྲགས་རྒྱ་མཚོ 그분께서 갈채 སྨོན་ལམ이라는 것이 있습니다. 그래서 우리가 ལྷ་ཡི་དུས་ཆེན་이라든지 어떤 부처님의 4대 제일이 있죠. 그때 4대 제일 때 우리가 སྨོན་ལམ་대기원 기원법회를 했고 또 갈채을 위주로 해서 갈채을 중심으로 아주 많은 특수한 일들을 많이 했고 많은 최다 같은 공양 같은 것도 많이 올리고 그렇게 해서 우리는 그것을 아주 큰 거대한 그러한 기원 법회를 역사적으로 벌인 적이 있습니다. 그 이후로 인해서 한편으로 생각하면 우리가 대기원 법회를 연다는 것은 བཀའ་བརྒྱུད་པའི་가르침을 전승 발전시키는 것을 그것의 가장 중요한 측면입니다. 또 10대 ཀརྨ་པ་ཆོས་དབྱིངས་རྡོ་རྗེ에서도 또 그때는 갈채이 좀 이렇게 박해를 받고 위축이 되었었기 때문에 기원 법회가 없었습니다. 그렇기 때문에 지금 우리가 보드가야에서 이렇게 기원 법회를 한다든지 སྨོན་ལམ을 한다든지 또 많은 스님들에게 많은 스님들이 모여서 우리가 법회를 하기 때문에 선업을 많이 쌓고 있는 것이 아주 우리가 역사적인 측면을 봐서도 아주 큰 의미가 있다고 볼 수 있습니다. 마찬가지로 다른 한편으로 생각하면 우리 བཀའ་བརྒྱུད་པ들은 일반 평소 모임, 각자의 བཀའ་བརྒྱུད་པ들이 각 사원에서 많은 법회를 많이 하고 있지 않습니까? 그래서 우리가 함께 모여서 བཀའ་བརྒྱུད་པ의 모든 사원에서 함께 모여서 하는 སྨོན་ལམ་기원 법회를 하는 그러한 기회를 갖게 되는 겁니다. 그래서 བཀའ་བརྒྱུད་པ의 모든 사원의 모든 스님들이 모여서 함께 공양 올리고 법회를 하는 이러한 기회를 갖는 것입니다. 그렇기 때문에 우리 བཀའ་བརྒྱུད་사원, 각각의 사원 사원 사이에서 서로 화합하고 모이고 상호 교류할 수 있는 좋은 기회입니다. 또 한편으로 생각하면 많은 사원들이 성지 보드가야에 모여서, 보드가야는 아주 불교의 제일 중요한 성지입니다. 그래서 이러한 좋은 성지에 모여서 성지 순례를 한다든지 할 수 있는 기회도 있고 또 날씨도 너무 좋습니다. 그래서 많은 성지를 순례를 할 때 하기 위해서 보드가야에 오기도 합니다. 그래서 이러한 시기에 까규 몰람을 열어서 세계 각국에서 많은 손님들이 모이는 그런 좋은 기회가 되고 있습니다. 그런 이유로 인해서 우리가 어느 면에 생각을 한다 하더라도 까규 몰람이라는 것은 아주 중요한 것이고 가장 아주 의미 있는 일이라는 것입니다. 그런데 우리가 몇 년 사이에, 그냥 과거에 몇 년 사이에 우리가 전염병, 그러니까 코로나로 인해서 크게 우리가 잘 제대로 할 수 없었고, 또 그 위에 또 저의 입장에서 보면은 그런 것을 볼 때 제가 또 까규 몰람에 외국인들이 좀 가는 경우가 좀 적어졌습니다. 그렇지만 먼저 말씀드렸듯이 까규 몰람 모인다는 것은 그냥 그저 그렇게 세속 사람들이 모여서 우르르 모여서 소란을 피우고 복잡하게 하고 그런 건 아니라 일체 중생을 위해서 우리가 선업을 쌓고 공양을 올리는 그러한 측면에서 아주 그러한 좋은 일이지 아주 이렇게 혼잡스러운 일이 아닙니다. 그래서 사람이 많이 모이든 적게 모이든 상관없이 까규 몰람의 목표라는 것은 목표가 무엇인지를 우리가 확인을 해야 되고, 그리고 의미 있게, 더욱 의미 있게 만들어가는 것이 더 중요하기 때문에 이러한 점을 여러분들이 모두의 마음속에 이전에도 그러셨고 다음에도 그럴 것이고, 그래서 그렇게 계속 유지하고 인지하는 것이 가장 중요합니다. 그래서 역사적으로 보든 지금 현재 상황을 보든 부처님의 불법의 현재 상황을 보든 어느 측면에서 우리가 잘 각별히 유념하는 것이 가장 중요합니다. 지금 이번 몰람을 통해서 대우 겔첵 첸포, 겔첵 린포체, 둥 고실 린포체께서 이번 그래서 랑중도르 제3대 까마파 랑중도르 도르제의 까마 빡시에서 랑중도르제 제2의 까마빠에서 제3대 랑중도르제의 꾸스몬테 삼신 직지 삼신을 법문을 주셨습니다. 마찬가지로 제가 봤을 때 여러분들은 겔첵 린포체로부터 직접적으로 그 법을 받을 수 있었던 그런 아주 행운아들입니다. 그래서 근데 겔첵 린포체께서 지금 조금 연로하시고 상황은 좀 그렇지만 그래서 우리가 당신은 많은 사람들한테 이익을 주셨고 그 점에 대해서 우리는 아주 감사함을 느낍니다. 저는 감사하다고 말씀드리고 싶습니다. 자, 지금부터 두 번째는 보갈 추둘 린포체. 보갈 추둘 린포체는 말씀드리자면 먼저 특별히 보갈 촉돌 린포체를 말씀드리자면 올해 우리가 아시다시피 보갈 린포체 전생의 보갈 린포체는 여러분들 다 아시다시피 가교몰람에 དམིགས་བསལ་ཡོད་བསྡད་པ་아주 은혜가 크신 특별한 그러한 분이십니다. 그렇기 때문에 이번 족둘 린포체의 그 위업을 기리기 위해서 가교몰람에서 그래서 우리가 법연을 맺는 것이 좋지 않겠나 생각해서 그래서 우리가 법연을 이 기회를 통해서 법연을 맺는다면 좋을 것 같아서 특별히 이번에 몰람에 법연을 맺었으면 좋겠다고 생각해서 제가 기도를 해서 그렇게 그러한 법연을 맺을 수 있는 기회를 가졌으면 좋겠다 하는 그러한 생각을 했고, 특히 제가 그렇게 하는 과정에서 특별히 보깔 린포체에게 감사함을 느꼈습니다. 또 이번에 또 다른 한편은 세 번째 말하자면 우리가 어떤 가교몰람을 하든 수망 가왕 린포체께서 항상 오십니다. 오셔서 우리들에게 항상 이 법회에 가교몰람에 참석하시고 그래서 수망 가왕 린포체는 많은 라마, 하이 라마들 중에서 특히 더 행적이라든지 행적이 너무나 이렇게 뚜렷하고 현저하시고 또 지식이든 수행이든 많은 면에서 아주 특출하신 분이십니다. 그래서 앞으로도 더 많은 행업을 행하시고 그래서 지혜의 그 자체라고도 할 수 있는 아주 그런 지혜로우신 분이십니다. 그래서 수망 가왕 린포체도 나중에 법문을 할 수 있도록 청하고 싶었는데 수망 가왕 린포체는 또 많은 청했지만 기회가 없었습니다. 그래서 다음 기회를 기약하고 다음에 할 수 있으면 또 청하고 싶습니다. 왜냐하면은 수망 가교, 가교에서 수망 가교도 가교의 측면에서는 다들 알지만 수망 가교에 대해서는 많이 우리가 그다지 흥미를 기울이지 않습니다. 그래서 수망 가교에 대해서도 우리가 나중에 한번 배워보면 좋을 것 같습니다. 또한 민귤 린포체 또한 많은 위업과 어떤 가르침을 주시는데 특히 수행의 가르침, 이것에 대해서 아주 특출하신 분입니다. 그렇기 때문에 많은 가르침을 주셔서 우리에게 큰 도움을 주십니다. 그래서 곰티 수행, 명상 수행법에 대해서 가르침을 계속 해 주시기를 제가 바라고 또 요청드리는 바입니다. ད་དེ་མ་ཡིན་པ་ཅིག་ང་ཚོས་ 그 외에 또 제가 몰람 가운데 특별히 མཁན་རིན་པོ་ཆེ라든지 ඛན་པོ들, 로데뚠 མཁན་རིན་པོ་ཆེ 이런 분들, 이분에게도 그래서 매해 མཁན་རིན་པོ་ཆེ도 아마 한 번도 빠짐없이 오시는 걸로 알고 있습니다. 그래서 མཁན་རིན་པོ་ཆེ 미래에도 계속 이어서 오시고 오실 수 있었으면 좋겠습니다. 특히 보깔 린포체와 함께 མཁན་རིན་པོ་ཆེ, མཁན་རིན་པོ་ཆེ는 어느 정도 좀 연세가 많으십니다. 그렇지만 건강하시고 또 보깔 린포체, 족둘 린포체 옆에 항상 계시면서 우리는 그분이 계셔서 아주 마음이 편안하고 안정감을 느낍니다. 그래서 모든 사람들이 특별히 기쁜 마음을, 수의 찬탄하는 마음을 느낍니다. 거기에 대해서 제가 특별히 མཁན་རིན་པོ་ཆེ께 감사의 말씀을 전합니다. 그래서 부처님 가르침과 중생들을 위해서 지금까지 하셨듯이 계속해서 보깔 린포체를 계속 이롭게 옆에서 보좌해 주시기를 바랍니다. 또 마지막으로 우리들이 과거에서부터 과거에 우리에게 큰 도움을 주신 많은 어른들이, 라마들이 또 열반에 드셨습니다. 룸떼에서 오신 라마, 티베트에서 오래 계셨던 라마이신데요. བཙན་བྱོལ་ལ་ཡང་འབྱོར་བའི་རྗེས་ལ་ཡིན་ན་ཡང་། 그래서 계셨던 이 린포체께서 이제 티베트 인도로 망명 오셔가지고 많은 행업을 행해 주셨습니다. 아마 룸텍 샤데나 안에 계신 많은 제자들이 있는 린포체께서 དགོངས་པ་རྫོགས་པ་བྱས་ནས་ཨ་ནི་ 돌아가신 린포체, 작년에 열반하신 린포체, 저도 참 마음이 슬프지만 한편으로 생각하면 일체 중생의 이익을 또 이룰 수 있도록 기원과 지금 열반하셨기 때문에 중생을 위해서 일을 하실 그 기회가 없어졌지만, 그렇지만 다시 환생을 하셔서 이 세상에 다시 오셔서 많은 중생을 제도하기 위한 그러한 일을 해 주십사 하고 제가 팅에 린포체, 또 쿄닥 꿍에 린포체에도 마찬가지로 우리가 쿄닥 아주 훌륭하신 중요하신 라마입니다. 바론 카규의 라마이십니다. 바론 카규의 스승으로서의 역할과 그런 역사가 있습니다. 이분 또한 돌아가셨습니다. 어쨌든 이런 많은 린포체들이 돌아가셨고, 제가 그래서 올해 특별히 지난해 많은 분들이 이렇게 돌아가셔서 저도 참 슬픕니다. 드궁 카규의 체링 아양 린포체, 드궁 카규의 라마로서 많은 제자들을 인도하고, 그래서 하신 아주 유명하신 이 세상에서 유명하신 분이시고, 특별히 저와 또 이 친밀한 관계였습니다. 특히 그 전대 까르마빠에 대해, 나와 전대 까르마빠 모두에게 아주 신심과 그런 것이 존경을 늘 표하시던 분이셨습니다. 그래서 그분이 열반하신 이후에 저도 참 마음이 슬펐습니다. 그래서 그의 뜻이 저절로 이루어지고, 또 미래에도 부처님과 중생을 위해서, 부처님 불법과 중생의 이익을 위해서 또다시 우리에게 오시기를 기원드립니다. 마찬가지로 우리들의 우리 생에서 보면 우리 생에서 가장 중요한 분이 부모님입니다. 저로서도 부모님, 그래서 저희 아버지, 저에게도 부모님이 중요하신 분인데 제 부친도 작년에 돌아가셨습니다. 그래서 우리 부친이 돌아가셨는데, 제가 아버지 돌아가셨을 때 그 돌아가신 얘기에 대해서 제가 말씀을 드리고 싶었는데, 그다지 뭐 특별히 드리고 싶었지만 마음은, 감정은 이렇게 있는데 어떻게 이거를 말로 표현을 할 수 없는 이거 그런 마음이었습니다. 그래서 마지막에 제가 처음에는 좀 말을 좀 할까 했는데, 어쨌든 그렇게 망설이다 말을 못했는데, 그렇게 말씀을 못 드렸던 그게 나도 이게 마음에 좀 후회가 됩니다. 또 아버지도 이렇게 같이 얘기를 할 수 없었던 그 부분에 대해서 좀 마음에 좀 남았을 거란 생각이 듭니다. 제가 예를 하나 들고자 합니다. 제가 많은 세월 동안 부모님과 같이 직접적인 이 연락을 하지 못했습니다. 그래서 여동생을 통하고 아니면 가끔씩 1년에 한두 번씩 이렇게 뭐 이렇게 얘기를 한다든지 그 정도밖에 연락을 못했습니다. 아버지 돌아가시기 한 1년, 2년 전에 그래서 얘기를 했는데 아버지가 돌아가시고 나서 할 말을 다 못하면 안 되겠다는 그런 생각이 들어서 아버지가 돌아가실 무렵 전 아버님과 함께 얘기를 좀 했습니다. 그래서 몇 년 동안 얘기를 못 하다가 돌아가시기 한 1년쯤 전에 그 부분은 좀 생각을 얘기를 좀 말씀을 겨우 조금 이제 임박해서 나눈 적은 있는데 아버지가 몸이 좀 나쁘셨습니다. 그래서 이렇게 좀 병이 있으셨죠. 그래서 말씀을 많이 하실 수가 없고 할 수가 없었습니다. 할 말도 별로 없고. 그래서 어머님이 옆에 계시면 엄마가 이제 말해라고 말해라고 아버지를 자꾸 이렇게 푸시를 했죠. 그랬더니 아버지가 말씀하시기를 "뭐 하고 있어요?" 하고 물었습니다. 그러고는 말 없었습니다. 그랬더니 엄마가 또 말씀을 하셨어요. 또 조금 있다가 엄마가 또 아버지 보고 "좀 얘기를 하세요, 얘기를 하세요." 하고 아버지를 자꾸 이렇게 부추기면 아버지가 또 뭐라고 말했냐면은 까규의 법을, 까규의 가르침을 아주 넓게, 잘게 어떻게 발전시키고 있는가 하고 물었습니다. 그때 그 질문을 받을 때 몇 년, 많은 해 동안, 수해 동안 얘기를 못 했는데 아버지가 갑자기 까규의 가르침에 대해서 질문하리라는 생각을 못 했습니다. 그래서 제가 뭐라고 말을 어떻게 해야 될지 몰랐습니다. "아이고, 잘 될 거예요, 잘 될 거예요." 그 말 외에는 제가 할 수 있는 말이 별로 없었습니다. 그랬더니 아버지께서 평소 아버지는 생각을 아주 넓게 하시는 분이셨습니다. 또 까규의 법이라든지 이런 거에 대해서 아주 생각을 많이 하시는 분이었습니다. 그래서 그런 것을 아주 선명히 알 수 있었습니다. 그렇기 때문에 제가 좀 약간 자랑스러운 척 하면서 내가 아버지가 그러한데 내가 까규의 라마이라고 아주 내가 나 뭐 대단한 척 이렇게 생각할 수는 없습니다. 어쨌든 부처님, 아버지는 그러니까 까규파의 법에 대해서 아주 크게 생각을 하고 자신의 어떤 고통이나 불편함은 작게 생각하는 그런 분이었습니다. 그래서 제가 어떻게 생각하고 무엇을 생각하든 간에 많은 세월, 몇 년, 수년간을 그렇게 할 수 없었다가 그래서 그 아버지는 수년, 아니, 몇 년 아주 많은 해 동안 많은 수년 동안 아버지가 많이 아프셨어요. 그래서 나를 만나고 싶어 하는 생각을 알고는 있었지만 아버지를 만날 수가 없었습니다. 그래서 그런 이유로 인해서 아마 아버지가 돌아가시고 나서 아마 다음부터는, 다음 생에는 좋은 몸을 얻을 거라는 생각은 듭니다. 그래서 아버지가 좋은 몸을 받아오실 수 있도록 여러분들 모두가 같이 기도해 주시면 좋겠습니다. 또 겔로 돈둑, 겔로 돈둑 라마 또 돌아가셨죠. 그분도 또 티베트 역사 속에서 아주 중요한 인물입니다. 역사 속에 중요한 인물입니다. 그래서 그분 또한 나는 한두 번 정도, 이렇게 한두 번 정도 뵌 적은 있습니다. 그래서 그분은 아주 다른 사람과 다릅니다. 생각한다는 거든지 아주 그 영리한 그런 분이셨습니다. 평소 제가 많은 사람들을 만나죠. 특히 티베트 사람 많이 만나는데요. 티베트 사람 가운데 그분처럼 그런 분은 정말 드문 분이라고 생각이 듭니다. 그래서 그분도 열반하셨고, 그분도 또한 그분을 위해서 우리 그 전에 장윤 추구 라마께서 결자 린포체께서 말씀하셨듯이 공사강군 린포체의 공시를 생각을 이루는 그러한 생각을 하신 분이라고 생각을 합니다. 그래서 그분을 위해서 모두 다 기도를 해주시면 좋겠습니다. 또한 요즘 우리가 이 세상의 지금 상황을 보면 참 어렵죠. 그래서 지금 상황을 보면 막 이렇게 좀 혼란스럽고 또 어떤 자연 재해도 많고 환경도 너무 지금 나빠지고 이 환경이 점점 그런 악 조건들이 더 많이 많아지고 있고 적어지지는 않습니다. 이런 상황들 속에서 그래서 많은 사람들이 죽기도 하고 또 미국에서 큰 불이 나기도 했고 뭐 여러 가지 지금 역사 속에 없었던 이러한 일들이 지금 많이 생기고 있습니다. 마찬가지로 러시아에 또 우크라이나 전쟁, 또 각각의 각 어떤 또 지역에서 각 나라에 전쟁도 있고 정말 많은 좋지 않은 상황들이 너무나 이 세상이 지금 많이 있고 있습니다. 그래서 우리가 이걸 생각을 해보는 게 참 중요합니다. 왜냐하면 우리 이 지구는 지금 이 지구상에 우리는 이 지구촌에 모두 모여 있습니다. 한 나라를 들자면 한 나라만 생각할 게 아니라 우리나라만 중요하거나 우리나라는 중요한데 남의 나라는 뭐 중요하나 마나 우리가 생각하지 않고 그렇게 해서는 안 됩니다. 안 됩니다. 그래서 한 나라, 각 나라가 서로서로 상호작용을 하면서 살기 때문에 서로서로 이익되게 하고 서로 상호 협조하고 이렇게 살고 그래서 그러한 조건들을 만들기에 여러 가지 어려움이 너무 많습니다만은 그래도 우리는 그러한 것을 서로 상호 존중하며 살 수 있도록 그러한 생각들을 해야 되고 각자의 생각을 그렇게 해야 되고 마음을 기울여야 됩니다. 그래서 일체 중생이 이 지구상에 이것이 지금 우리 마음 속에 지금 마음의 생각이 일어나는 거 아니라는가, 이들을 위해서 우리가 어떻게 할 것인지를. 자, 그리고 마지막으로 제가 두 가지 말씀드리겠습니다. 내일 བརྟན་བཞུགས་ཡིན་པ། 네, 장수 기원. རིན་པོ་ཆེ་རྣམ་པ་སི་ཏུ་རིན་པོ་ཆེ་རྒྱལ་ཚབ་རིན་པོ་ཆེ་ཀྱིས་우리가 장수 기도를 해드릴 겁니다. 그래서 삼보 총집에 대한 그러한 삼근 총수에 의거한 그러한 장수 기원을 올립니다. 그래서 제가 한 5, 6개월 정도 고생하면서 제가 이거를 편집하고 그 의식을 만들었습니다. 그래서 제가 다 말씀드릴 거 없고 삼근 총수법에는 가장 큰 특징이 아주 특수한 가피가 있고 까교의 공통적인 가르침이 있고 이것을 바탕으로 우리가 장수 기원을 합니다. 그래서 시투 린포체, 갤차 린포체는 16대 까르마파 랑중 릭페 도르제의 마음의 아들 중에 한 분이죠. 원래 마음의 아들 네 분인데 지금은 두 분밖에 안 계시죠. 그래서 이 시투 린포체, 갤차 린포체는 까르마 깜창 까규의 아주 큰 그 까규의 가르침의 큰 위인들이십니다. 그래서 여러분들 모두가 함께 이분들을 위해서 장수 기도를 하는 것이 중요하다고 생각합니다. 두 번째 말씀드릴 거는 올해 몰람에는 지금 이 세상이 지금 너무너무 더워지고 있습니다. 그래서 여러 스님들이 더워지고 있기 때문에 지금 스님들이 그 몰람 파빌리언의 몰람 기원법회에서 기도하기가 예전보다 더 어려워졌습니다. 마찬가지로. 아유, 그래서 이전에 잘 없었는데 지금 뱀도 들어오고 너무너무 덥고 그런 어려움이 너무 많다고 합니다. 그래서 그런 조건들을 듣고 우리가 조금 전에, 얼마 전에 우리가 회의를 했습니다. 그래서 스님들이 좀 지내는 곳, 스님들이 지내는 그 구르, 텐트를 치고 까규 몰람에 오시는데 스님들이 좀 지내는 장소를 좀 더 좀 좋게 만들고 그래서 스님들을 보호할 수 있는 그러한 장소를 좀 만드는 것이 필요하겠다 회의를 했습니다. 그래서 텐트를 버리고 좀 조금 스님들이 몰람 기간 동안에 머무르시는 장소를 좀 더 좀 좋게 말 수 있도록 까마 철학 스님이라든지 까마 철학 스님이 내 건물을 짓겠다 하고 이제 조금 내가 좀 강조를 하지 않으면 안 되겠어요. 왜냐면은 까마 철학 스님이 많은 그 건물을 지었고 했는데 근데 또 그걸 지었는데 지키고 수호하는 것도 어려운 일이죠. 그래서 이제 스님들이 지내는 그 공간을 어떻게 만들지 제가 좀 생각을 하겠습니다. 그래서 스님들이 까규 몰람에 오셔서 지내는 곳을 좀 잘 할 수 있도록, 잘 보호할 수 있도록, 잘 보호해 드릴 수 있도록 건물을 지을 그러한 희망이 있습니다. 그래서 여러분들이 그것을 좀 유념해 주셨으면 좋겠습니다. 제가 여기까지밖에 말씀을 드릴 것밖에 없습니다. 감사합니다. 또 རང་བཞིན་གྱི་ད་དགེ་རྩ་ 자연이 자연의 선근, 선업, ཐེག་པ་ཆེན་པོ་ལ་ཡ་བསྔོ་བ་བྱེད་ཡ་ལ་གལ་ཆེན་པོ་རེད་འདུག་대승에서는 그 선업을 회향하는 것이 가장 중요하죠. 조그마한 선업이 있다 하더라도 그것을 아주 큰 목표에다가 회향을 하면은 저절로 큰 선업이 되지 않습니까? 그렇기 때문에 이거 우리가 그래서 우리가 돈이 조금 있어도 우리가 투자를 잘하면 큰 이익이 있지 않습니까? 그렇기 때문에 회향이라는 것, 회향 기원을 아주 정성스럽게 잘해서 회향하는 것이 중요하다고 생각합니다. 그 말고 제가 특별히 드릴 말씀 없습니다. 여러분 감사합니다.